తెలంగాణలో భారీ వర్షాలు కురుస్తున్న నేపథ్యంలో రెడ్ అలర్ట్ జారీ చేసింది హైదరాబాద్ వాతావరణ శాఖ. ఈరోజు ఈ జిల్లాలో భారీ నుండి అతి భారీ వర్షాలు పడతాయనైతే తెలపడం జరిగింది. దీనిపైన మరింత పూర్తి సమాచారం ఈ వీడియోలో తెలుసుకుందాం. టాపిక్ లోకి వెళ్ళిపోయే ముందు మీరు కనుక మన ఛానల్ ని మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. రాష్ట్రంలో వాతావరణ శాఖ అల్పపీడనం కారణంగా ఉపరితల ఆవర్తన ద్రోణి ఏర్పడడంతో తెలంగాణలోని పలు జిల్లాల్లో రాగల 3 రోజుల పాటు భారీ నుంచి అతి భారీ వర్షాలు, 2 రోజుల పాటు భారీ వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం ప్రకటించింది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం కారణంగా ఉపరితల ఆవర్తన ద్రోణి ఏర్పడడంతో అత్యంత భారీ వర్షాలు కురుస్తాయనైతే తెలిపింది. బుధవారం వరకు ఖమ్మం, మహబూబాబాద్, వరంగల్, హన్మకొండ, జనగాం జిల్లాల్లో భారీ వర్షాలు, అత్యంత భారీ వర్షాలు కురిసే అవకాశం ఉందని హెచ్చరించింది. రాష్ట్రంలో పశ్చిమ జిల్లాలు సహా హైదరాబాద్ భారీ వర్షాలు కురుస్తాయని వాతావరణ కేంద్రం అయితే ప్రకటించడం జరిగింది. ఇవాళ మహబూబాబాద్, వరంగల్, ఖమ్మం, హన్మకొండ, జనగామ, పెద్దపల్లి జిల్లాలో అత్యంత భారీ వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం రెడ్ అలర్ట్ జారీ చేయడం జరిగింది. ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరించింది. హైదరాబాద్, కరీంనగర్, పెద్దపల్లి, ములుగు, భద్రాద్రి, సిద్దిపేట, కామారెడ్డి జిల్లాలో అతి భారీ వర్షాలు, ఇతర జిల్లాల్లోనూ భారీ వానలు కురుస్తాయని, ఎల్లుండి దాకా ఇదే తరహా పరిస్థితి ఉంటుందని అయితే పేర్కొనడం జరిగింది. సో ఫ్రెండ్స్, ఇది వాతావరణ శాఖ అప్డేట్. మరింత సమాచారం కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా ఈ వీడియోకి ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ RR Analysis 24/7.